วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นคนเก่าคนใหม่เนาะ กลับมาพบมาพ้อกับเจ๊ตา วางแนวทางของลาวพัฒนาค่ะ ประวัติของเจ๊ปากแดงค่ะ เห็นอยู่นี่ เจ๊ปากแดงเข้าวิ่งรูด 6 บนล่างเนาะค่ะ 65486 วันที่ 3 ที่ผ่านมา เอฟซีอันเจ๊ปากแดง นี่สี่งวดค่ะ ของเจ๊ปากแดงบ่หลุด สี่งวด เป็นไปได้เนาะพี่น้อง เกิดขึ้นได้คือกัน สี่งวดเข้าแต่ตัววิ่งตัวรูด เข้าไปสี่งวดค่ะ เข้าวิ่งรูดอย่างเดียว สองตัวมาหนึ่งตัว ของเจ๊ปากแดง สี่งวด วิ่งรูด มื้อนี้เจ๊ตาได้มาแล้วค่ะ แนวทางใหม่ของเพิ่น ไปลุ้นกันต่อ เจ๊ปากแดงเข้าเด้อ สองตัว สามตัว มาเด้อค่ะ มาเด้อ เอฟซีเพิ่นรอคอยอยู่ เข้ามาเด้อ สองตัว สามตัว เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเพื่อเป็นแนวทางเนาะค่ะ เจ๊ปากแดงค่ะ ลาวพัฒนา มาไปลุ้นกันใหม่วันที่ 6 เป็นวันจันทร์ 2 ทุ่มครึ่งเนาะค่ะ วิ่งรูดเจ๊ปากแดงให้มา 4 กับ 1 ค่ะ สองตัวสี่หาง 42 43 18 19 เบิ้ล 44 11 ค่ะ สามตัวสามหาง 418 142 141 วิ่งรูดเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 4 กับ 1 เด่นท่อกัน สองตัวค่ะ สองตัวเน้นสองหาง 42 18 สามตัวค่ะ 142 หนึ่งหางค่ะ เจ๊ปากแดงให้มา แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะค่ะ ของเพิ่นก็ถือว่าเดินอยู่เนาะค่ะ เดินเข้าไปสี่งวด วิ่งรูดเพิ่นบ่หลุดค่ะ แต่สองตัวบ่มาเนาะ สองตัวมาหนึ่งตัวค่ะ เจ๊ปากแดง ไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร เลขลับน้ำโสมค่ะ เลขลับน้ำโสมก็มาตัววิ่งตัวรูดเนาะค่ะ มาตัวเดียวบน 654 บน สามตัวล่าง 86 ของเพิ่นเข้าไปวิ่งรูดตัวเดียวค่ะ สองตัวมาหนึ่งตัว หลุดค่ะ วันที่ 1 เลขลับน้ำโสม วันที่ 29 เข้าไปอยู่ค่ะ เลขลับน้ำโสม ไปใหม่ไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับน้ำโสม เฮามาไปต่อใหม่ วันจันทร์ที่ 6 ค่ะ วันจันทร์ที่ 6 เจ๊ตาลงให้ก่อน 1 วันเนาะค่ะ เจ๊ลงให้ก่อน 1 วัน เอาไปลุ้นกัน วิ่งรูด เลขลับน้ำโสมเพิ่นให้มา 1 กับ 4 ค่ะ 1 กับ 4 สองตัวสี่หาง 12 13 47 46 ค่ะ เบิ้ลก็จะมี 11 44 สามตัวค่ะ สามตัว 147 146 114 วิ่งรูดเด่นท่อกันค่ะ ลับน้ำโสม 1 กับ 4 วงกลมให้สองตัวท่อกัน เน้น 13 กับ 46 ค่ะ ตัวเน้นสองตัวสองหาง ตัวเจาะเพิ่นค่ะ เด่นสามตัว เน้นมา 146 เอาพิจารณาค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขลับน้ำโสมเนาะค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมเนาะค่ะ เจ๊ตาให้กำลังใจ ให้กำลังใจ ให้แนวทางมาวางทางช่องของเจ๊ตา เป็นกำลังใจให้กันและกันคือเก่าเนาะค่ะ บ่ว่าจะเข้าจะหลุด เลขก็เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง พิจารณาเอา มีเข้ามีหลุดเนาะ เอาต่อไปค่ะ ต่อไป ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเลค่ะ วันที่ 3 ที่ผ่านมา 65486 เข้าไปวิ่งรูดสองตัวมาหนึ่งตัวค่ะ 6 บน 6 ล่างเนาะ สายวิ่งสายรูด เป็นจั่งใด เอฟซี ล็อกเทียนทะเล มีไผวิ่งไผรูดนำเพิ่นบ่ค่ะ สองงวดเข้าไป สามงวด วิ่งรูดค่ะพี่น้อง เอามาเบิ่งงวดที่สี่ สี่งวด เข้าแต่วิ่งแต่รูด สองตัวบ่มา ล็อกเทียนทะเลว่าจั่งใดพี่น้องบาดนี้ คือมาเข้าแต่วิ่งรูด สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว ล็อกเทียนทะเล มาไปต่อไปใหม่ค่ะ ไปใหม่ ล็อกเทียนทะเล แนวทางใหม่วันที่ 6 ค่ะ เพิ่นให้มาแล้ว ให้มาแล้ว วิ่งรูดของเพิ่นค่ะ วิ่งรูด 3 กับ 4 3 กับ 4 สองตัวค่ะ สองตัวสี่หาง 31 30 41 42 ค่ะ เบิ้ลก็จะมี 33 44 สามตัวค่ะ สามตัว สามหาง 341 342 330 พี่น้องเอฟซี พิจารณาเบิ่งค่ะ แนวทางนี้ อันใดก็เกิดขึ้นได้เนาะ ก็เบิ้ลนำ 33 44 เกิดขึ้นได้หมดล่ะค่ะ มาได้ทุกตัวเนาะ มาได้สองตัว สามตัว ตัวเบิ้ล แคปหน้าจอไว้ค่ะ ไว้พิจารณา ว่ามักบ่ ชอบบ่ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ถ้าเฮาชอบ เฮามัก เฮาก็จัด เอาวิ่งรูดเพิ่นเด่นตัวเดียวเด้อค่ะ เด่นตัวเดียว เด่น 3 รอง 4 เด่น 3 รอง 4 เน้นก็ให้สองหางค่ะ 31 31 41 31 41 สามตัวค่ะ สามตัว สามตัวก็ให้มา 341 หางเดียวค่ะ เน้นเจาะมาให้หางเดียว สามตัวเนาะ ล็อกเทียนทะเล เอฟซี สายวิ่งสายรูดว่าจั่งใด แคปหน้าจอไว้พิจารณาต่อเนาะค่ะ วันที่ 6 เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อน 1 วัน ลาวพัฒนาวันที่ 6 ไปต่อกัน กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ขาดบ่ได้คือเอฟซีค่ะ เอฟซีผู้มีน้ำใจ กำลังใจส่งมาให้เจ๊ตาเนาะค่ะ กดใจแล้วก็มาคอมเมนต์ มาบอกอันใดที่เจ๊ตาผิดเนาะ เขียนผิด อ่านผิด เจ๊ตาว่าติ ตาฮัก ตาฮักตัวเอฟซีเจ๊ตา กราบงามๆ ขอบพระคุณเป็นอย่างสูงค่ะ พี่น้องป้องปายทุกท่านเนาะ แล้วเพิ่นก็เข้ามาคอมเมนต์บอก กดหัวใจ ตามต่อคือเก่าล่ะเจ๊ตา เข้าใจอยู่แนวทาง มีเข้ามีหลุด บ่เป็นหยังครับ ว่าซั่น ให้กำลังใจคือเก่าครับ ว่าซั่น โอ้ย จะแม่นดี จะแม่นมีกำลังใจเจ๊ตา อ่านแล้วก็ได้ กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดี ลาวพัฒนาเนาะ กับล็อกเทียนทะเล แล้วก็เทิงสามเซียนเนาะค่ะ เจ๊ปากแดงค่ะ แล้วก็เลขลับน้ำโสมเนาะ ให้โชคดี เอาไปพิจารณาเอาค่ะ เป็นเพียงแนวทาง คลิปนี้ขอให้พี่น้องโชคดี มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะพี่น้อง สุขภาพมาก่อนเด้อค่ะ แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ